가야 건국시나 구지봉에서 들리는 이상한 소리 시작하겠습니다. 하늘과 땅이 열리고 세상에 사람이 살기 시작했지만 가락 땅에는 아직 나라가 없었습니다. 나라가 없으니 임금이라는 말도 신하라는 말도 없었지요. 그래도 사람들이 모여 사는 마을은 있었습니다. 산과 들에 모두 9마을이 흩어져 있었습니다. 가락 땅은 물이 풍부하고 땅이 기름져서 다들 농사를 지으며 풍족하게 살고 있었습니다. 각 마을에는 임금 대신 우두머리가 되는 어른이 있었습니다. 그런데 우두머리를 부르는 이름이 아도간, 여도간, 피도간, 오도간, 류수간, 류천간, 신천간, 오천간, 신기간 등으로 마을마다 조금씩 달랐습니다. 간은 우두머리를 뜻하는 말이었습니다. 9간들은 해마다 봄, 가을이면 함께 모여 제사를 지내면서 마을 사이의 문제를 의논하곤 했습니다. 그 날을 개욕일이라 했는데 함께 목욕을 하고 몸을 깨끗이 하여 나쁜 것을 몰아내는 날이란 뜻이었습니다. 때는 서기 42년 3월 봄날 개욕일이었습니다. 그날도 9간들이 구지붕 아래 모여 목욕을 한 뒤 제사를 지내고 있었습니다. 9간들 뒤로는 여러 마을에서 온 백성들이 200~300명 가까이 둘러서 있었는데 갑자기 거북이가 엎드린 모습을 한 구지봉 쪽에서 어떤 소리가 들렸습니다. 여봐라. 9간들은 처음에는 바람 소린가 했습니다. 그런데 그 소리가 또다시 들려왔습니다. 여봐라. 그제야 모든 사람들의 눈과 귀가 소리 나는 쪽으로 쏠렸습니다. 이제 소리는 아주 분명해졌습니다. 거기 누가 있느냐? 소리는 봉우리 쪽에서 들려왔지만 여전히 누구의 소리인지는 알 수가 없었습니다. 그곳에는 구지봉 말고는 아무것도 없었으니까요. 거기 누가 있느냐? 다시 한번 목소리가 울려 퍼졌을 때 9간들은 일제히 무릎을 꿇고 엎드렸습니다. 예, 저희들이 있사옵니다. 9간들은 한 목소리로 대답을 했습니다. 뒤에 있던 무리들도 9간들을 따라 엎드렸습니다. 내가 있는 곳이 어디냐? 구지봉이옵니다. 9간들 가운데 제일 어른인 아도간이 대답했습니다. 하느님이 이곳에 나라를 세우고 임금이 되라고 내게 명하셨다. 그래서 내가 여기에 온 것이니 나를 맞이하려면 나의 명을 따라야 할 것이다. 저희들도 마침 9마을이 힘을 모아 나라를 세우자는 이야기를 하고 있었사옵니다. 이는 하늘님이 저희의 마음을 알아주신 것이옵니다. 저희들이 할 바를 말씀해 주옵소서. 아도간의 말에 다른 간들도 한 목소리로 외쳤습니다. 저희들이 할 바를 말씀해 주시옵소서. 너희들은 구지봉 꼭대기에 흙을 파면서 노래를 불러라. 거북아 머리를 내밀어라. 내밀지 않으면 구워 먹으리라. 이 노래를 계속 부르면 너희들이 바라는 큰 임금을 맞이하게 될 것이다. 9간들은 백성들과 함께
구지봉 꼭대기로 올라가 흙을 파면서 노래를 불렀습니다. 거북아 거북아 머리를 내밀어라. 내밀지 않으면 구워 먹으리라. 노래를 부르면서 어떤 사람은 괭이로 땅을 탁탁 두드리기도 하고 어떤 사람은 춤을 추기도 했습니다. 그 모습은 마치 가락당 사람들이 함께 밭을 일구면서 농사일을 하는 모습 같았습니다. 저게 뭐지? 모두들 임금을 맞이한다는 기쁨에 빠져 있을 때 누군가 소리쳤습니다. 모든 사람들이 눈길이 한 곳으로 쏠렸지요. 나무 사이로 드리워진 긴 자줏빛 줄 같은 것이 무리들의 눈에 들어왔습니다. 마치 나무 사이로 햇살이 비치는 것 같기도 했습니다. 9간이 앞장서 달려가 보니 긴 끈이 드리워진 곳에 붉은 보자기로 싼 상자가 하나 있었습니다. 금으로 만든 상자였는데 하늘에서 줄에 달려 내려온 것 같았습니다. 아까 들었던 목소리가 나온 것이 이 상자가 아닐까요? 어서 열어보시지요. 요도간이 아도간을 재촉했습니다. 아도간은 떨리는 손으로 조심스레 상자의 뚜껑을 열었습니다. 그 순간 상자 안에서 환한 빛이 쏟아져 나와 9간들의 눈을 찔렀습니다. 오! 사방에서 탄성이 흘러나왔습니다. 상자 안에는 해처럼 둥근 황금알 6개가 가지런히 놓여 있었습니다. 크기도 보통 큰 것이 아니었습니다. 알 속에 무엇이 들어있을까? 요도간이 혼잣말처럼 중얼거렸습니다. 하느님의 뜻이 들어있겠지요. 곁에 있던 아도간이 대답했습니다. 자, 이제 우리 예를 올립시다. 하늘님께서 우리에게 보내주신 임금이니 임금을 맞이하는 예를 올립시다. 아도간의 말에 따라 9간들은 모두 알을 향해 절을 올렸습니다. 뒤에 있던 무리들도 간들을 따라 절을 올렸습니다. 그렇게 100번이나 절을 올린 뒤 다시 상자를 닫고 붉은 보자기로 쌌습니다. 9간들은 상자를 조심스레 아도간의 집으로 옮긴 뒤 날이 밝으면 다시 모이기로 하고 헤어졌습니다. 다음 날 9간들은 아도간의 집에 모두 모였고 소문을 들은 백성들도 구름처럼 모여들었습니다. 상자를 아도간의 집으로 옮긴 지 12시간이 지난 때였습니다. 9간들은 3번 절하는 3배의 예를 드린 뒤 붉은 보자기를 풀고 아도간과 요도간이 양쪽을 잡고 조심스레 상자를 열었습니다. 그 순간 9간들은 또 한 번 깜짝 놀랐습니다. 알은 보이지 않고 환한 빛 속에 잘생긴 사내 아이 6명이 앉아 있었습니다. 밤사이 알을 깨고 나온 모양이었습니다. 이분들이 바로 하늘님이 보내신 임금들이 아니겠소? 그렇다면 이분들 가운데 한 분이 어제 목소리의 주인공이겠지요? 맞소이다. 아도간과 여도간의 대화를 듣고 있던 다른 간들도 모두 고개를 끄덕였습니다. 옷부터 지어 입히는 것이 좋지 않겠소이까? 류도간의 말대로 아이들은 아직 아무것도 입고 있지 않았습니다. 9간들은 급히 6 아이에게 옷을 지어 입힌 다음 평상에 앉히고 아이들은 아직 아무도 입을 열지 않았지만 얼굴에는
환한 빛이 가득했습니다. 방문을 열어젖히자 방 안 가득했던 빛이 밖으로 퍼져나갔고 기다리던 백성들은 아이들의 모습에 놀라고 빛에 놀라 저절로 두 손을 모으고 허리를 굽혔습니다. 그리고 9 간들을 따라 절을 하며 만세를 외쳤습니다. 우리 임금님 만세! 우리 가락국 만세! 그 소리를 듣고 몰려왔는지 온갖 새들이 날아다니며 노래를 불렀고 닭들은 새벽을 알리듯 회를 치며 사방에서 울고 먼 들판에서는 학들이 어울려 군무를 치웠습니다. 멀리 구지봉에서는 짐승들의 포효 소리도 들려왔고 진달래가 산천을 덮고 있던 3월 봄날의 일이었습니다. 대가락국의 임금이 된 수로 이야기 시작하겠습니다. 6 아이들은 아도관의 집에 머물며 9 간의 극진한 대접을 받았습니다. 그런데 이들은 평범한 아이들이 아니었습니다. 키는 어찌나 빨리 자라는지 열흘이 지나자 다들 9자가 넘었고 보통 사람보다 배나 큰 젊은이가 된 거였습니다. 아이들이 하루가 다르게 자라는 동안 9 간들에게는 걱정거리가 생겼습니다. 거부가 머리를 내밀어라. 내밀지 않으면 구워 먹으리라는 이 노래를 가르쳐준 목소리의 주인공을 찾는 일이 고민이었습니다. 6명 모두가 임금이 될 수는 없으니까요. 그때 9 간들의 눈에 띄는 아이가 있었습니다. 6명 가운데 몸집도 가장 크고 말도 가장 빨리 한 아이였습니다. 9 간들은 이 아이를 수로라 불렀는데 으뜸이란 뜻이었습니다. 9 간들이 보지는 못했지만 사실 수로는 가장 먼저 알에서 나온 아이였습니다. 이래쯤 지났을 때 가장 나이가 많은 아도관이 먼저 입을 열었습니다. 내 생각에는 이제 더 고민할 게 없을 것 같소. 아도관의 말에 요도관이 맞장구를 쳤습니다. 아도관 어른 생각도 그러시지요. 수로야말로 우리가 기다리던 큰 임금입니다. 옆에 서 있던 신청관도 한마디 거들었습니다. 수로는 예성인들처럼 얼굴이 용과같이 빛이 납니다. 그리고 수로는 검푸른 기운이 도는 팔자 눈썹 아래 눈동자가 2개나 번득이고 있습니다. 하늘이 내린 성인의 모습입니다. 제 생각에도 수로가 으뜸입니다. 역사를 잘 알고 있는 신청관의 말에 모두 고개를 끄덕였습니다. 9 간들은 마침내 수로를 임금으로 결정했고 서둘러 며칠 만에 임시 궁궐을 짓고 수로를 모셨습니다. 백성들이 서로 나서 일을 한 덕분에 빨리 지을 수 있었지만 임시로 지은 궁궐이라 작고 소박했습니다. 지붕도 이형으로 엮어 얹었고 계단은 흙으로 쌓았습니다. 그래도 수로는 백성들에게 몹시 고마워했습니다. 수로는 서기 42년 3월 보름날 드디어 왕위에 올랐습니다. 나라 이름은 9 간들과 의논해서 대가락국이라 지었고 이는 땅 이름을 따른 것인데 나중에는 가야국으로 불렸습니다. 수로는 9 간을 신하로 삼고 신하들에게 성을 하나씩 주었습니다. 수로 자신은 김씨 성을 가졌는데 황금 상자에서 나왔다고 해서 붙인 성이었습니다. 김수로가 가락국의 첫 임금이 되자 나머지 5분들은 가락국을 떠났습니다. 모두 자기 나라를 세우려고
하늘에서 내려온 분들이었으니까요. 어떤 분은 지리산 쪽으로, 어떤 분은 가야산 아래쪽으로, 어떤 분은 남쪽 바다 쪽으로 떠났습니다. 5분 모두 서로 다른 곳에서 나라를 세우고 임금이 되었고 나중에 이들 나라를 모두 일러 6가야라고 했습니다. 6가야 가운데 대가락국이 맞이였고 대가락국을 중심으로 6가야는 서로 형제처럼 평화롭게 지냈습니다. 수로왕이 왕위에 오른 다음 해인 서기 43년 정월의 일입니다. 조회 때 수로왕이 신하들에게 말했습니다. 내가 새 땅에 수도를 정하고 궁궐을 지으려 하오. 여러분들의 생각은 어떠하오? 신하들은 누구도 반대하지 않았습니다. 지금 수로왕이 살고 있는 임시 궁궐이 너무 좁아 회의를 하기도 어려웠기 때문이지요. 어느 땅을 생각하고 계시옵니까? 아도간 어른이 다른 신하들을 대신해 왕께 여쭈었습니다. 다들 함께 나가보시지요. 가보고 이야기를 하도록 합시다. 수로왕은 신하들을 거느리고 임시 궁궐 남쪽으로 내려갔습니다. 궁궐 남쪽에는 밭이 많았는데 농사를 짓기 시작한 땅이라고 해서 다들 신다평이라고 불렀다. 왕은 신다평에 이르러 주변을 둘러보았다. 사방이 산으로 둘러싸여 있어 궁궐을 세울 만한 땅이었다. 수로왕은 좌우의 신하들을 향해 말했다. 이 땅은 좁기가 역귀 같지만 아름답고 신비로운 땅이요. 사람들은 그 가치를 잘 몰라 버려둔 땅이지만 이곳은 신들이 와서 살만한 땅이라오. 여기에 궁궐을 짓고 이 땅을 바탕으로 나라의 기틀을 닦는 것이 좋겠소. 마마의 말씀을 듣고 보니 정말 좋은 땅인 듯합니다. 사방이 산으로 둘러싸여 나라를 방어하기에도 적당해 보입니다. 아도간의 말에 다른 신하들도 한 목소리로 말했다. 마마의 해안에 저희들은 감탄할 따름이옵니다. 그날부터 아도간의 주의 아래 성을 쌓고 궁궐을 짓는 일이 시작되었다. 온 백성들이 나와 일을 했지만 수로왕의 뜻에 따라 농사 짓는 바쁜 때는 일을 쉬었다. 그래서 농사가 시작되기 전인 3월 열흘날 성 쌓는 일은 마무리했다. 궁궐을 짓는 일은 한 해 농사가 마무리된 그 해 10월에 시작되어 이듬해 2월에 끝이 났다. 드디어 수로왕은 춘삼월 좋은 날을 잡아 새 궁궐로 자리를 옮기고 이사를 마친 왕은 큰 잔치를 베풀고 새 궁궐을 짓느라 수고한 신하들을 치하했다. 수고한 백성들에게도 칭찬을 아끼지 않았다. 우리 임금은 정말 대단하지. 그럼 농사일 바쁠 때는 나란 일을 안 시키잖아요. 백성들의 마음을 잘 헤아리시는 분이시지요. 이봐, 나는 멀리서 임금님의 모습만 봐도 고개가 절절로 숙여져. 한 번도 못 봤지만 임금님은 눈동자가 둘이시라잖아. 앞으로 우리나라는 좋은 나라가 될 겁니다. 이제 임금님도 왕비를 맞으셔야 할 텐데요. 아, 맞아. 백성들은 단치상에 둘러앉아 술잔을 돌리며 임금님 이야기로 웃음꽃을 피웠다. 백성, 신하, 임금이 하나가 되고 춤과 노래와 이야기가 어우러진 잔치는 사흘 밤낮으로 이어졌다. 거부가 머리를 내밀어라. 내밀지 않으면 구워 먹으리라. 백성들은 수로왕을 맞이하며 불렀던 노래를 부르고 땅을 파는 흉내를 내면서
잔치에 흥을 돋우었다. 백성들의 유쾌한 웃음 잔치에 함께하듯 산과 들의 만발한 봄꽃들도 바람에 흔들리며 춤을 추고 있었다.